오늘 영상에서는 유행을 따라가는 자기계발 놀이가 아닌 실질적으로 업무력을 높이는 자기계발의 원리와 방법을 알려드릴게요. 이걸 제대로 실천하면 회사에서의 존재감은 물론이고 일하는 재미까지 생깁니다. 회사에서 인정받고 싶다면 무엇보다 실력이 있어야 합니다. 스펙도, 외모도, 태도도 물론 중요하지만 결국 사람들은 일 잘하는 사람들에게 기회를 줍니다. 게다가 능력이 늘면 업무가 편해지고 결과가 빨리 나오고 자연스럽게 자신감도 붙게 됩니다.